హాయ్ అండి, అందరికీ నమస్కారం. ఇప్పుడు మూడో పార్ట్‌లో మనం ఈ కంప్రెషరు కామను, రన్నింగ్, స్టార్టింగ్ అని చెప్పాం కదా! ఇవి మనం ఎలా తెలుసుకోవాలి? బాగా నోట్ చేసుకోవాలండి, రాసుకోవాలి. ఇదిగోండి, ఇది మల్టీమీటర్, డిజిటల్ మీటర్. దీన్ని ఓమ్స్లో పెట్టి మనం కామను, రన్నింగ్, స్టార్టింగ్ వీటి రెసిస్టెన్స్ తెలుసుకుందాం. ఫస్ట్ కంప్రెషర్ చెక్ చేసేటప్పుడు మీటర్లో ఈ బ్లాక్ది ఈ పిన్ను గ్రౌండ్కి పెట్టి ఈ 3 పోల్స్కి చూడాలండి. ఫస్ట్ ఈ 3 పోల్స్కి చూడాలి. కామన్, రన్నింగ్, స్టార్టింగ్ ఏమన్నా గ్రౌండ్ ఏమన్నా ఉందా అనేది చూసుకోవాలి. గ్రౌండ్ ఏమన్నా అయిందా లేదా. గ్రౌండ్ అనేది ఉండకూడదండి. గ్రౌండ్ ఉంటే ఆ కంప్రెషర్ పోయినట్టే. తర్వాత మనం వోల్టేజ్ ఎలా చూడాలంటే, మనం ఫస్ట్ బాగా గుర్తుపెట్టుకోవాలండి. చాలా చిన్న విషయం ఏంటంటే, బాగా నోట్ చేసుకోవాల్సిన విషయం ఏంటంటే, కామను, రన్నింగ్, స్టార్టింగ్ ఇదిగోండి. కంప్రెషర్ పాయింట్లు ఇవి 3 పాయింట్స్. ఇదిగోండి, ఈ పోలు కామన్, ఇటు రైట్ సైడ్ ఉన్న పోలు రన్నింగ్, లెఫ్ట్ స్టార్టింగ్. ఈ 3 పోల్స్లో కామన్ నుంచి రన్నింగ్కి, కామన్ నుంచి స్టార్టింగ్కి, స్టార్టింగ్ టు రన్నింగ్, ఇది ఇలా వైండింగ్ ఉంటుంది. ఈ కామన్ నుంచి రన్నింగ్కి ఉండే వైండింగ్ తక్కువ రెసిస్టెన్స్ కలిగి ఉంటుంది అనమాట. అంటే సుమారుగా ఎగ్జాంపుల్ చెప్తాను. ఇప్పుడు కామన్ నుంచి రన్నింగ్కి ఒక 10 ఉంది అనుకుందాం. అంటే 10 ఓమ్స్ రెసిస్టెన్స్, 10 ఓమ్స్ చూపిస్తుంది అనుకున్నాం. 10 ఓమ్స్. ఇప్పుడు కామన్ నుంచి స్టార్టింగ్కి 10.3, 4, 5 లేకపోతే ఒక 10 కన్నా ఎక్కువ. ఇప్పుడు 10 ఓమ్సే కదా ఉంది. దీనికి కామన్ నుంచి స్టార్టింగ్కి 10 కన్నా ఎక్కువ ఉండాలి. 10 కన్నా ఎక్కువ అంటే 11 ఓమ్స్, 12, 13, 14 అలా ఎంత అన్నా కానీ దీనికన్నా ఇది ఎక్కువ ఉండాలి. కామన్ నుంచి స్టార్టింగ్కి, కామన్ నుంచి రన్నింగ్ మీద కన్నా ఎక్కువ ఉండాలి. ఇప్పుడు స్టార్టింగ్ నుంచి రన్నింగ్కి దీనికన్నా ఎక్కువ ఉండాలి. అంటే ఇప్పుడు ఇది 10 ఉంది, ఇది 13, 14 ఉందనుకోండి. ఇది ఇంకా 25, 26 అట్ట. అంటే టోటల్గా కామన్ నుంచి రన్నింగ్కి బండ గుర్తుగా చెప్పాలంటే కామన్ నుంచి రన్నింగ్కి ఒక 10 ఉంది, కామన్ నుంచి స్టార్టింగ్కి ఓ 15 ఉంది, స్టార్టింగ్ నుంచి రన్నింగ్కి ఓ 20 ఉండాలి. అంటే 10, 15, 20. ఇది ఊరికే ఎగ్జాంపుల్ చెప్తున్నా. అంటే ఏంటంటే, కామన్ నుంచి రన్నింగ్కి ఉన్న ఓమ్స్ కన్నా ఇది కామన్ నుంచి స్టార్టింగ్కి కొంచెం ఎక్కువ ఉండాలి, స్టార్టింగ్ నుంచి రన్నింగ్కి దీని మీద ఇంకెక్కువ ఉండాలి. ఇది యాంటీ క్లాక్ వైజ్లో మన క్యాలిక్యులేషన్ అనమాట. కామన్ నుంచి రన్నింగ్కి 10 ఉంది, కామన్ నుంచి స్టార్టింగ్కి 15 ఉంది, స్టార్టింగ్ నుంచి రన్నింగ్కి 20 ఉంది. 20 ఓమ్స్, 15 ఓమ్స్, 10 ఓమ్స్. ఈ లెక్కన ఒక్కొక్క కంప్రెషర్కి ఒక్కొక్క రెసిస్టెన్స్ వాల్యూ ఉంటుంది. ఏది ఎలా ఉన్నా ఇది మాత్రం కామన్. అంటే ఇప్పుడు దీని నుంచి దీనికి వాల్యూ ఎంత ఉందో
ఈ కామన్ స్టార్టింగ్ కూడా కొద్దిగా ఎక్కువ రావాలి రెసిస్టెన్స్. ఇప్పుడు అలాగే స్టార్టింగ్ నుంచి రన్నింగ్కి దీని మీద ఎక్కువ రావాలి. ఇది నాన్ ఇన్వర్టర్ ఫ్రిడ్జ్లో రెసిస్టెన్స్ ఇలా చూపించాలి. గ్రౌండ్ నుంచి దీనికి 3 పిన్స్కి, గ్రౌండ్ నుంచి 3 పిన్స్కి కూడా ఏ ఓమ్స్ చూపించకూడదు. అది అప్పుడు కంప్రెసర్ బాగున్నట్టు లెక్క. ఇది వైండింగ్ అండి. ఊరికే మీకు ఎగ్జాంపుల్ ఇదిగోండి చూపిస్తాను. మీటర్ ఇదిగోండి, బ్లాక్ కామన్గా పెడుతున్నాను, పెట్టాను. ఇదిగోండి బ్లాక్ కామన్గా పెడితే 15.7 16.34 అలా వచ్చింది. 16 ohms వచ్చింది. $15.3 ఉంది కరెక్ట్గా. కామన్ టు రన్నింగ్కి 15.3 ఉంది. కామన్ నుంచి రన్నింగ్కి 15.3 ఉందండి. ఇప్పుడు కామన్ నుంచి స్టార్టింగ్ చూస్తే 15.3 కన్నా ఎక్కువ ఉండాలన్నమాట. ఇవ్వండి చూశాను. దీనికి చూస్తే 18.1 ఉంది. కామన్ నుంచి స్టార్టింగ్ చూస్తే 18.1 ఉందండి. ఇప్పుడు స్టార్టింగ్ నుంచి రన్నింగ్కి చూద్దాం. 32.7 ఉంది. 32.7 ఉంది. ఇదిగోండి ఇందాక నేను చెప్పినట్టుగా ఇప్పుడు కంప్రెసర్ చూస్తే కామన్ నుంచి రన్నింగ్కి 15.3 ohms ఉంది. ఇప్పుడు కామన్ నుంచి స్టార్టింగ్కి 18.1 ohms, అంటే 15 మీద ఇంకా 3 ohms ఎక్కువ ఉంది. ఇప్పుడు స్టార్టింగ్ నుంచి రన్నింగ్కి 32 ఉంది, అంటే 18 కన్నా ఎక్కువ ఉంది. ఇలా ఉంటే మనకి ఏసీ కంప్రెషర్లు, అంటే ఇన్వర్టర్ మోడల్ కాకుండా నాన్ ఇన్వర్టర్ కంప్రెషర్లకి ఈ వాల్యూస్ మారుతాయి, కానీ ప్రొసీజర్ ఇంతే, ఇలాగే ఉంటుంది. ఓమ్స్ ఇలాగే చూపిస్తుంది. ఈ వాల్యూస్ ఏంటంటే ఒక్కొక్క కంప్రెషన్ బట్టి మనకు వోల్టేజ్లు మారిపోతాయి, అంటే ఓమ్స్ మారిపోయింది. ఏ ఓమ్స్ మారినా ఇలా ఉంటే కనుక యాంటీ క్లాక్ వైజ్లో ఈ విధమైన రెసిస్టెన్స్ ఉంటే మనకి కంప్రెసర్ బాగున్నట్టు. అది తర్వాత నెక్స్ట్ పార్ట్లో మనం దీనికి ఎంత ఆయిల్ కంప్రెసర్ ఆయిల్, మనం కంప్రెసర్లో ఆయిల్ ఉంటుంది. ఆ ఆయిల్ మనం ఎప్పుడన్నా క్లీన్ చేసి మళ్ళీ కొత్త ఆయిల్ మార్చడానికి ఎంత ఆయిల్ మార్చాలి, ఏ సైజుకి ఎంత ఆయిల్ మార్చాలి, ఏ కంప్రెసర్ సైజుని బట్టి మనం ఎంత క్యాపిలరీ సైజు ఎంత వాడాలి, మనం ఏ కంప్రెసర్ ఎంత యాంప్స్ తీసుకుంటుంది, ఎంత వాటేజ్ తీసుకుంటుంది, నెక్స్ట్ పార్ట్లో తెలుసుకుందాం.